ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދު ސަނާ ތަޢުރީފް ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑެކޭ އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރާ ދަރިވަރުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ޝައްކެއްވެސް ނެތް. މާޒީއަކީ މުސްތަޤްބަލްގެ މޫނުބަލާ ލޯގަނޑު. އަޅުގަނޑުމެން ދިވެހި ރާއްޖޭގެ މިނިވަންކަމާ ތޮޅެން އެތައް ފަހަރަކު އެތައް ބަޔަކު އައިސްފާވާއިރު، މި ހުރިހާ ހާދިސާތަކަކުން ވެސް އަޅުގަނޑުމެންނަށް އެތަކެއް ފިލާވަޅުތަކަކާ އިބުރަތްތަކެއް ލިބިގެންދޭ. އެހެންކަމުން އަޅުގަނޑު މިއަދު ވާހަކަދައްކާލަން ހަމަޖެހިފާވާ މައުޟޫޢަކީ، މިނިވަންކަމާ ގުޅިފާވާ ހާދިސާތަކުން ލިބޭ ފިލާވަޅުތައް މި މައުޟޫޢު. އާދެ، މިނިވަންކަމާ ގުޅިފާވާ ހާދިސާތަކުން ލިބޭ އެންމެ ފުރަތަމަ ފިލާވަޅަކީ، ޤައުމާއި ދީނުގެ ދިފާޢުގަ ކޮޅަށް ތެދުވަން ޖެހޭނެކަން. ދަންނަވާލަންތޯ، 1988 ވަނަ އަހަރުގެ ނޮވެމްބަރު 3 ވަނަ ދުވަހަކީ ނާމާންކަމާ ބިރުވެރިކަމުގެ ދުވަހެއް. ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ދިމާވި އެންމެ ފަހުން ދިމާވި އެންމެ ބިރުވެރި ދުވަސްތަކު ތެރެއިން އެއް ދުވަސް. އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ މިއަދު މިނިވަން ޤައުމެއްގެ ގޮތުގަ މިއޮތީ އެ ދުވަހު އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ދިފާޢީ ބާރުގެ ބޭފުޅުން އަޅުގަނޑުމެންގެ ޤައުމަށްޓަކާ އެތަކެއް ޤުރުބާނީތަކެއް ވެފާވާތީ. ދަންނަވާލަންތޯ، ތަމަޅަ ޓައިގަރުން އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ތޮޅެން އައިއިރު، އަޅުގަނޑުމެންގެ ޤައުމަށްޓަކާ ކޮޅަށް ތެދުވި އެއް ބޭފުޅަކީ ޕްރައިވެޓް ޝަހީދު ޙުސެން އާދަމް. އެހާ ޅަ އުމުރެއްގަ އަޅުގަނޑުމެންގެ ދިވެހި ޤައުމަށްޓަކާ ޤުރުބާންވުމަށްޓަކާ އެންމެ ފަހަރުވެސް ޝަހީދު ޙުސެން އާދަމް ފަސް ނުޖައްސަވާ. ތަމަޅަ ޓައިގަރުން ޖެހި ވަޒަނެއް އަރާ ޝަހީދު ޙުސެން އާދަމް އެންމެ ފަހު ނޭވާތައް ގުނަމުން ދިޔަ ވަގުތުގަވެސް ޝަހީދު ޙުސެން އާދަމްގެ އަމާޒަކަށް އެއްވެސް ބަދަލެއް ނާދޭ. ޝަހީދު ޙުސެން އާދަމްގެ އަމާޒަކަށްވީ، އަހަރެންގެ މޭ ޤައުމަށްޓަކާ އައްޑަނައަކަށް ދިއްކޮށްލުމީ، ފަހު ނޭވަޔަށް ދަންދެން މޮޓޯ ކަމުގާ ހިޔާރު ކުރާނަމޭ. ދަންނަވާލަންތޯ، އަޅުގަނޑުމެންގެ މިނިވަންކަމާ ގުޅިފާވާ ހާދިސާތަކުން ލިބޭ އެންމެ ފުރަތަމަ ފިލާވަޅަކީ ޤައުމާއި ދީނުގެ ދިފާޢުގަ ކޮޅަށް ތެދުވަންނަން ޖެހޭނެކަން. އާދެ، ވިސްނުންތެރިކަމުން ހިތްވަރު ލިބިގަންނަން ޖެހޭ ކަމަކީ ވެސް އަޅުގަނޑުމެންގެ މިނިވަންކަމާ ގުޅިފާވާ ހާދިސާތަކުން ލިބޭ ފިލާވަޅެއް. ގިނަ މީހުން ބުނާ ގޮތުގަ ދިވެހިރާއްޖެ ޕޯޗުގީޒުންގެ އަތްދަށުވެފާވާ ދުވަސްވަރުތަކީ ކަޅު އަނދިރީގެ ދުވަސްވަރުތައް. އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ މިނިވަން ކުރުމަށްޓަކާ މުޙައްމަދު ތަކުރުފާނު ވަރަށް ވިސްނުންތެރިކަމާއެކު މަސައްކަތް ކުރެއްވި. ދަންނަވާލަންތޯ، އެންމެ ފުރަތަމަ ވެސް މުޙައްމަދު ތަކުރުފާނު ވެވަޑައިގަތީ އަނދިރި އަނދިރިންގެ އެންމެ އިތުބާރު ކުރާ، އަނދިރި އަނދިރިންގެ ސަރުކާރުން އެންމެ އިތުބާރު ކުރާ ވިޔަޒޯރުގެ ކަނާތަށް. ވިޔަޒޯރުގެ ކަނާތަށް ވެވަޑައިގަންނަވާ ޖިހާދު ކުރަން ބޭނުންވި އެންމެހާ ތަކެތި ހޯދެވި. ތިޔަބޭފުޅުން އެނގިވަޑައިގަންނަވާތޯ، ކަޅޯފުމި ވަނުމަށްޓަކާ ބޭނުންވި ތަކެތި ހޯދެވީ ވިޔަޒޯރުގެ އަތުން. ޕޯޗުގީޒުންގެ އަތުން އިނގޭތޯ. ކޮންމެ ރެޔަކު ޙިކްމަތު ޢަމަލީ ބޭނުންކުރައްވާ، ރަށްރަށަށް އަރުއްވާ، ހަނގުރާމަ ކުރައްވާ، ހެނދުނުގެ އަލިކަން ފާޅުމުގެ ކުރިން އެމީހުންނަށް ނޭނގޭ ހިސާބަށް ދުރަށް ދިޔުމަކުން، އަނެއް މުޙައްމަދު ތަކުރުފާނުގެ ވިސްނުންތެރިކަމެއް އެނގިގެންނެއް ނުދޭތޯ. ދަންނަވާލަންތޯ، ކަޅޯފުމިއަށް އަރުއްވާ މާލެ ދަތުރުކުރައްވާ އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެ ބޮޑުތަކުރުފާނު މިނިވަންކުރެއްވީ ވަރަށްވެސް ވިސްނުންތެރި ގޮތެއްގަ. އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވާލަނީ، އަޅުގަނޑުމެންގެ މިނިވަންކަމާ ގުޅިފާވާ ހާދިސާތަކުން ލިބޭ ދެވަނަ ފިލާވަޅަކީ ވިސްނުންތެރިކަމުން ހިތްވަރު ލިބިގަންނަން ޖެހޭނެ ކަމެއް. އަދި މި ނިމުނީއެއް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެންގެ މިނިވަންކަމާ ގުޅިފާވާ ހާދިސާތަކުން ލިބޭ ތިންވަނަ ފިލާވަޅަކީ، ގައުމުގެ ދާހިލީ ކަންކަމާ ބޭރުގެ ފަރާތުން ބާރު ފޯރުވާތަން ބަލަން ތިބިގެން ނުވާނެކަން. ދަންނަވާލަންތޯ، ދިވެހި ރާއްޖެ އިނގިރޭސިންގެ އަތްދަށުވީ ހިސާބުން ފެށިގެން އިނގިރޭސިން އެކި ގޮތްގޮތުން ދިވެހި ރާއްޖޭގެ ދާހިލީ ކަންކަމަށް ބާރު ފޯރުވަމުން ދިޔަ. ދަންނަވާލަންތޯ، ތިޔަބޭފުޅުން އެނގިވަޑައިގަންނަވާތޯ، ދިވެހި ރާއްޖޭގެ ގާނޫނުގެ އެތަކެއް މާއްދާތަކެއް އެމީހުން ބަދަލުކުރި. ހަމަ އަދި މި ނިމުނީއެއް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެން އިސްކުރަން ބޭނުންވާ ރަސްކަލަކު ވެސް އަޅުގަނޑުމެންނަށް އިސްކުރެވެނީ އެމީހުން އެކަމަށް އެއްބަސްވީމަ. މި ހިސާބު އިނގޭތޯ އަޅުގަނޑުމެންގެ އޭރުގެ ބޮޑުވަޒީރު އިބްރާހިމް ނާސިރަށް ވިސްނިގެން ދިޔައީ އަޅުގަނޑުމެންގެ ދާހިލީ ކަންކަމާ ބެހޭތަން ބަލަން ތިބިގެން ނުވާނެކަން. މި ހިސާބުން އިނގޭތޯ އަޅުގަނޑުމެންގެ މިނިވަންކަން، އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ އިނގިރޭސިންގެ އަތްދަށުން މިނިވަން ކުރުމަށްޓަކާ އިބްރާހިމް ނާސިރު މަސައްކަތް ކުރަން ފެށީ. އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވާލަނީ، އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ގުޅިފާވާ ހާދިސާތަކުން ލިބޭ ތިންވަނަ ފިލާވަޅަކީ، ގައުމުގެ ދާހިލީ ކަންކަމަށް ބާރު ފޯރުވާތަން ބަލަން ތިބިގެން ނުވާނެކަން. ހުލާސާ ގޮތެއްގަވެސް އަޅުގަނޑު ދަންނަވާލާނީ، ގައުމާއި ދީނުގެ ދިފާއުގަ ކޮޅަށް ތެދުވަންނަން ޖެހޭ ކަމާ، ވިސްނުންތެރިކަމުން ހިތްވަރު ލިބިގަންނަން ޖެހޭ ކަމާ، ގައުމުގެ ދާހިލީ ކަންކަމާ ބޭރުން ބާރުތައް ފޯރުވާތަން ބަލަން ތިބިގެން ނުވާނެ ކަމަކީ އަޅުގަނޑުމެންގެ މިނިވަންކަމާ ގުޅިފައިވާ ހާދިސާތަކުން ލިބޭ ފިލާވަޅުތަކެއް. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންގެ މިނިވަންކަން ތާ އަބަދު ދެމިހުރުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.